ভোট দিব কিসে? ধানের শীষে। লাগা রে লাগা। ধান লাগা। লাগা রে লাগা। ধান লাগা। আসসালামু আলাইকুম। সারা দেশর চউখ অখন সিলেটর বায়দি, কারণ দীর্ঘ নির্বাসনর পরে বিএনপির চেয়ারম্যান জনাব তারেক রহমান দেশো আইছইন এবং দেশো আওয়ার পরে নির্বাচনর প্রথম প্রচারণাটাও কিন্তু আমরার সিলেটর পুণ্যভূমি থাকি করতে যাইরা। বর্তমান বিএনপি চেয়ারম্যান জনাব তারেক রহমানর বাবা শহীদ রাষ্ট্রপতি জিয়াউর রহমান, তাইনও কিন্তু তানর নির্বাচনর যে প্রথম প্রচারণাটা, এটা আমরার সিলেটর পুণ্যভূমি থাকি শুরু করছিলা এবং তারেক রহমানের মা বেগম খালেদা জিয়া, তাইনও কিন্তু তাইনর নির্বাচনর প্রথম প্রচারণা এটা আমরার পুণ্যভূমি সিলেট থাকি শুরু করছিলা। এবং আমরা দেখতে পারলাম যে এখন বর্তমানে বিএনপির চেয়ারম্যান জনাব তারেক রহমানও কিন্তু নির্বাচনর যে প্রথম প্রচারণাটা, এটা আমরা সিলেটর পুণ্যভূমি থাকি মানে শুরু করতে যাইরা। আগামী 22শে জানুয়ারি রোজ বৃহস্পতিবার বিএনপি চেয়ারম্যান জনাব তারেক রহমান পুণ্যভূমি সিলেটর আলিয়া মাদ্রাসার মাঠো আইরা নির্বাচনী প্রথম প্রচারণা শুরু করবার লাগি। সকাল 10টা থাকি 11টাত জনাব তারেক রহমান উনার বক্তব্য রাখবা এবং নির্বাচনী প্রচারণা ঘোষণা করবা। জনাব তারেক রহমানর সিলেট আগমনর কারণে ব্যাপক আয়োজন করা অইছে সিলেট আলিয়া মাদ্রাসার মাঠো। তারেক রহমানর আগমন উপলক্ষে সিলেট আলিয়া মাদ্রাসার মাঠো অস্থায়ী নেটওয়ার্ক স্থাপন করা অইছে জনগণর সুবিধার লাগি, যেলা সবাই নেটওয়ার্ক সুবিধাটা পাইন। সিলেট এই প্রথম কুনু রাজনৈতিক সভাত অস্থায়ী কুনু নেটওয়ার্কর ব্যবস্থা করা অইছে। প্রথম বাংলাদেশ আমার, শেষ বাংলাদেশ, জীবন বাংলাদেশ আমার, মরণ বাংলাদেশ। আলিয়া মাদ্রাসার মাঠো ধুলাবালির কারণে পানি ছিটানি অইছে এবং রুলার দিয়া দেখতা পাররা মাটিগুলারে খুব সুন্দরভাবে সমান করা অর। এবং আপনারা দেখতা পাররা মঞ্চটা খুব সুন্দরভাবে তৈরি করা অর, মানে ফুটেজটা গতকালকের, এর লাগি পুরা মঞ্চ তৈরি অওয়াটা আপনারারে দেখাইতাম পারছি না। ইনো দেখতা পাররা পয় পরিষ্কার রাখার লাগি তাইন তাইন কিন্তু যে পাতা লতা আবর্জনা আছে, মানে কাগজর টুকরা টাকরা আছে, ওটা কিন্তু তাইন তাইন তুলি তুলি বস্তাত ভরি ভরি তাইন তাইন সুন্দরভাবে ফালাইরা, যেলা মাঠটা খুবই মানে ক্লিন থাকে। ব্যানার পোস্টারে রাস্তা সাজানি অইছে জনাব তারেক রহমানর আগমন উপলক্ষে। বিক্রি করা অর বাংলাদেশ জাতীয়তাবাদী দল বিএনপির লোগো সহ ফ্ল্যাগ, ব্যাজ এবং অন্যান্য আরও বিভিন্ন জিনিস। কুনু ধরনর কুনু বিশৃঙ্খলা যেলা সৃষ্টি না অয়, যার কারণে প্রশাসনর লোকজন সার্বিক নিরাপত্তায় আছইন। দেশর বিভিন্ন জাগা দূর দূরান্ত থাকি মানুষ সিলেট আইরা জনাব তারেক রহমানর সিলেট আগমন উপলক্ষে এবং ত্রয়োদশ জাতীয় নির্বাচনর বাংলাদেশ জাতীয়তাবাদী দল বিএনপির প্রথম নির্বাচনী প্রচারণার লাগি। আপনে কোন জায়গা থেকে আইছইন? ঢাকার থেকে সিলেট। আর ঢাকার থেকে এটা নিয়ে সিলেট আইছি, আমি ঢাকা রিস্কা লিয়ে এইভাবে ঘুরি। তখন সিলেট আই আমরা সিলেটটা ঘুরতাছি। নির্বাচন প্রচারণা হবে, সিলেটটা যদি আরো দূর হইতো, যদি আমি যাইতে পারতাম, তত দূরই যাবো ইনশাআল্লাহ। ই বলটা আছে, আবেগ, ভালোবাসা না, ভালোবাসতে হবে। জিয়ার আদর্শ, আদর্শ যার প্রতি আছে, তার বিএনপির প্রতি মায়া আছে ইনশাআল্লাহ। আমি তো সিলেট না আইতাম, এই যে আমি, এই যে এতগুলো মানুষ, এইগুলা মানুষকে আমার এই যে কি মহব্বত বিএনপির জন্য। ভোট দিব কিসে? ধানের শীষে। লাগা রে লাগা। ধান লাগা। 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 সামনে আছে শুভ দিন। ধানের শীষে ভোট দিন। সামনে আছে শুভ দিন। ধানের শীষে ভোট দিন। মা বোনেরা দোয়া চাই। ধানের শীষে ভোট চাই। খুব ভালো লাগছে এবং আমাদের শাহজালাল শাহপরান সিলেটের মাটিতে বিএনপিকে কত ভালোবাসে এবং স্বৈরাচার আমলে প্রমাণ করছে, এত মাইর মুইর খায়া গুম টুম হয়েও বিএনপিকে ভুলে নাই। ঠিক। সেই কারণে বলি, বিএনপি বাংলাদেশের ঐতিহ্য, বিএনপি মানুষকে ভালোবাসে। আগামীতে ইনশাআল্লাহ বিএনপি বিজয় হবে ইনশাআল্লাহ। ঠিক। ইনশাআল্লাহ। ইনশাআল্লাহ।